अरे साधु बाबा हाँ चले अम्मोर बेटा ठीक कर या पागल हो गया ये चल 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 ये मोर बेटा देख ये इधर दूरी खान मारी मो की करो अबे बाबा हम थाम बोलते मोर बेटा भला दे अरे भाई याद तो इला तो भूत बना हाथे खेल जीवन হবে या জানে আনমা হবে সিমলের কাছে জল জল তারপরে ভোটের কাছে জল এই বিক্রি জল আর তো সব ঠিক হয়ে যাবে একদম নিশা मोर आड़ा जाजू बाबा তো নেই হ্যাঁ হয়ে যাবে ঠিক मोर बेटा যা যা লে সব ঠিক হয়ে যাবে সব ঠিক হয়ে যাবে तू जाजू आनो যা ठीक है बोल तो तुम तो रास्ता ढोंगे वाला ठीक कर देबे তুই তো জুতা ছিলা রে হ্যাঁ তুই ওটা মুখ নি রাখিস ছিলা ছিল নি তো ধরিয়ে ভূত ভগবা হবে ইলা ভূত চিন আশা করে তুই জুতা ছিলা দিলে তো কালি ধরিয়ে তিনটা চারটা পড়ি ধরিয়ে তো ছুটবাই হবে কোনা মত নি ছুটালে তোর বাপ বাঁচবে নি তোর বাপ তোর তানে কি করি সব কিছু এই হইলো যাই গিলা চলে